of singing, obviously, and field recordings. That's it. 한 주장 마무리 할 거죠. 약간 있을까요? 아이! 한번 보시. 눈부셔. 그러니까. 아이고, 좋다. 새로운 불가사리는 소개를 한번 말해주세요. 자, 여러분 정말 감사합니다. 여러분 뉴질랜드 진짜로 뉴질랜드 망원도 많이 오셔서 정말 감사합니다. 오늘은 좀 보통들은 불가사리를 또 여유 있게 좀 쉬기도 하고 그러는데요. 오늘 차로 말을 하면 여유 있게, 나쁘게 말을 하면 언제 끝난지 모르겠어요. 그런 스타일을 하고 있었는데 늘어지게. 오늘은 좀 여기가 6시부터 대관이 있어서요. 오늘 조금 빨리 진행했습니다. 불가사리는 매달 마지막에 일요일에 기본적으로 2시부터 하고 있습니다. 만주에서 하는 데가 요새 많지만 만주만 말고 다른 데서 하는 기회가 있으니까 약간 그 페이스북 지금은 페이스북 그룹으로 주로 행사에 있는 것으로 올리고 있고요. 일단은 지금 페이스북 그냥 들어가지 마시고 불가사리.net 이렇게 들어가시면 바로 연결을 해놨어요 지금. 그래요? 그래서 불가사리 영문으로 그냥 bulgasari.net 이렇게 하시면은 불가사리 페이스북 그룹으로 바로 연결시켜 놨으니까요. 거기서 아까 보신 분들 그리고 오늘 공연하신 분들 또 그 간단한 영상이나 소개나 이런 것들도 보실 수 있으니까 그렇게 하시고 그리고 뭔가 사실 이렇게 음악으로 저희가 시작을 했는데 퍼포먼스도 괜찮고 그리고 그림이나 그리고 본인이 뭔가 이렇게 실험한 거 있잖아요. 자기가 이렇게 재밌게 이렇게 해봤었던 거. 그러니까 집에서 한번 해봤는데 재밌어요. 근데 사람들한테 막 알려주고 싶어요. 그러면은 불가사리 때 신청을 하셔가지고 여기서 간단하게 프레젠테이션도 할 수 있고 같이 나눌 수 있으니까요. 그렇게 신청해 주시면 감사하겠습니다. 그림도 좋고 어떤 거든. 인스타는 계정 없어요? 인스타는 아직 불가사리 계정은 없고요. 지금 제가 너무 그런 기획자를 게을러서 그래요. 게으르고요. 진짜 어디 쓸 데가 없어요 제가. 나 SNS 안 하시지? SNS는 아예 안 하는 사람. 그런 사람인데. 저도 몰라. 저도 찌읒했는데 닮아가는 것 같아요. SNS가 별로 이제 점점 싫어지더라고요. 아무튼 인스타 계정도 필요에 의해서 지금 만들어야 될 것 같아요. 그래서 일단은 근데 전체는 그 홈페이지에 불가사리.net에서 이제 이루어질 거니까요. 어느 날 갑자기 홈페이지가 뻥 열려 있을 수도 있어요. 지금 안 열려 있나요? 지금은 페이스북 그룹으로 넘어갈 수 있어요. 이거. 그럼 다음 달에는 다음 달 30. 다음 달은 30일 날. 좀 아직도 장소는 모르고. 그리고 아마 이치락상 덴마크 친구들이 있어가지고 그 밴드가 HX라는 밴드가 저산이 시작해. 4월 20일. 20일. 20? 시간何歳? 어느날 시절에 느낌 잘한 거예요. 마이야, 4월에 춘순에 와요. 4월에 춘순에 오니까 또 불가사리 스페셜로 하니까 그렇게 건주도 하겠습니다. 그리고 부산에서도 그 친구들 공연도 하고 불가사리 만약에 우리가 불가사리가 학교라고 하면 졸업생들이 하고 있는 납도림이라는 그런 노이즈 뮤직 하는 그 친구들이 있는데 그 친구들이 공연도 있어가지고
이번은 재밌다고 생각하시는 분들 있으면 그런 것도 체크해가지고 넣어놓으시면 좋겠습니다. 예. 네. 그리고 여기가 지금 도대체 뭐 하는 공간이지라고 생각하시잖아요. 밑에는 카페고, 근데 여기 보면은 또 술도 파는 것 같고, 근데 안 팔고 있고, 굉장히 당황스러우시죠? 원래 그래서 지금 여기 일요일날 영업을 안 하거든요. 여기가 반줄 몰테모라고 그 오픈한 지 얼마 안 됐어요. 그 위스키바, 그리고 그 티 하이볼, 뭐 그런 술 먹고, 그리고 여기서 공연도 자주 하거든요. 물론 이런 좀 실험음악보다는 좀 더 노멀한 음악들을 주로 하고 재즈 공연들도 많이 하고 하니까 여기도 한번 슬 들어가 주시면은 그래서 그 여기 그 바텐더 분, 저기 저쪽에 계신 분은 바텐더 아니시고 여기 전체 여기 주인분이세요. 네네, 관장님이. 예, 저기 하프 연주하시는. 맞습니다. 네, 하프 연주자입니다. 그래서 나중에 불가사리 좀 보고 왔는데요. 그러면은 뭔가 하나라도 더 주실 거예요. 한국이라도 하나 더 주실 것 같고, 그리고 하이볼도 조금 더 하이하게 그렇게 해주실 거니까 여기 반줄 몰테모도 좀 해주시고, 여기 지금 옥상 안 가보셨죠? 네. 여기 한번 그 옥상에 가보시면은 여기 옥상 정원이 있거든요. 거기에 지금 조그맣게 저 옛날에 요기가라고 했었던 공간이 있었는데 지금은 이제 여기다가 여기가 아주 골뱅이 갤러리 해가지고 아주 조그만 갤러리, 세상에서 제일 작은 갤러리 지금 만들고 있으니까요. 그리고 옥상도 뷰가 되게 좋아요. 그러니까 여기 일단 가실 때 살짝만 올라가시면 되니까는 한번 쭉 보시고, 전시도 지금 하고 있어요. 한번 쭉 한번 둘러보시고 다음 달 이변이 없는 한 반줄에서 하도록 하겠습니다. 네. 네. 자, 감사합니다. 감사합니다. 고맙습니다. 다음 달에는 좀 여유 있게. 네, 다음 달에는 여유 있게 할 수 있게.